next time I see you, I can't hold my composure. Missing you smiling. 생각보면 해보면 되게 잘 빼먹긴 해요. 한번 더 빼면 가는데 이제 또 살짝 거꾸로 하는 거예요. 그러니까 이게 약간 뭐라 해야 돼?
얘가 너무 격차가 크면은 얘를 다크하게 먹여가지고 그라데이션을 어둡고 밝게 가는데 얘가 밝을 거. 정말 2cm 컵으로 오늘 지나가는 사람들 다 짚고 웃으면 진짜 You heard the story, and I'll do the same. 비싼 산도의 정상이었어요. 한 집에서 엄청 나와가 이거 맛있어 보인다. 뭐? 패티 제로 먹을래? 너 그때 나 졸업식 때 봤지? 여기 엄청 멋지게 들어봐. 친구들이 내가 물어보라는 거야. 그래. 내가 여기 전공자 아니냐고 하면서. 그러니까 누구야? 리본 뭐야? 우리 리본 개간 거야. 대박. 접착 중에 제일 문제는 안 어울려. 어떻게? 언니 인스타 말하는데 막 되게 사이가 좋아지는 애가 있어. 내가 여기까지 이거에 대한 그런 친구로서 너랑 친구로서 어땠어? 오나랑 하리랑 이렇게 카톡방을 열면은 그냥 필요한 얘기만 하고 그런 거 막 이거 막 새로 나오면 먹어봐요. 내가 먹는 거. 비슷한데? 다 똑같다 색깔이. 맞아. 총 5개나 있어. 하나 더 줘? 아 이거 좀 안돼. 좀 많이 갖고 왔어. 이거. 저거 무슨 맛이지? 됐어. 야, 나 4개는 먹어야 돼. 언제 누구 왔어?
원이요? 네. 네. 옛날에 비행 청소년이었는데